ตบาวเจียเนี่ยสาภิรอติติตาตาเอเวโอวาดาสาที่แต่อ๋อเสพุทธผู้เนี่ยปฏิเสธจําไปดิโลเตเตชาชาพอเปียชาละตัวบาเรเอดิจําไปมาชาวราบยากะเสพุทธผู้กูงาอุษางาบันดางาอไปลุพอเปียชาละตัวบาเรดาด้วยจาเสพุทธผู้กูชาวราบยาเสงางาอุษางาบันดางาอไปลุ ပြောရခါမှာမင်းတော်မူရခါမှာကျွန်တော်တို့လူငယ်များပြည်ပေါ့တရားသလားမတရားပါသလားဆိုတာကိုတေးတေးချာချာကာကနာနာရှင်းရှင်းလုံးတတ်ဖို့လိုပါတယ်ဒါကိုကျွန်တော်ဥပမာလေးနဲ့ပထမဆုံးပြောလိုပါတယ်ကျွန်တော်တို့အတော်သားဖြစ်ပါတယ်တော်သားဖြစ်တဲ့အတွက်ကြောင့်ຢ່າလောက်ရပါတယ်လေထွင်ရပါတယ်မြန်မာနိုင်ငံတဝက်မှာ တောင်းပြလေသမားတွေများပါတယ်အဲ့ဒါတို့ကြောင့်တောင်းပြလေသမားတွေရဲ့ဘဝနဲ့စေဖို့တဖို့ကိုရှင်ပြီးတော့ကျွန်တော်ဝင်ရလိုပါတယ်ကျွန်တော်တို့မြန်မာနိုင်ငံတဘွတ်မှာတိုင်းနေပြည်နဲ့အလုံးစုံပြီးတော့ကြွားရတာပါတွေ့ရတယ်ဆိုရင်ယောက်များစွာသောလေပန်းရှင်တွေကလေထွန်းတော်သူများကိုလေထွန်းနိုင်တော်သူများကိုအားထားပါတယ်အဲ့လိုအားထားရတာမှာလေထွန်း เลยชนได้เลยชนธรรมะนี่ก็ตะนี้ลงๆเฉิงชูไปแล้วปองไล่ไปแล้วมิวเจไปแล้วปองถึงไปแล้วสบายไปแล้วสบายได้ไปแล้วคําว่ายาศีลาตะเนี่ยတော့สบายเยตะเวทเทวะแล้วโหสบายละเนี่ยคําว่าเลยปันชินชินมาตั้วไปแล้วนัวเล่นนี่ไปแล้วตัว ပေါ်ရပါတယ်။ဧရိယာကမှာဥမာလေပန်းရှင်ထာမအမားထွန်တဲ့လေထွန်တဲ့ပုဂ္ဂိုလ်ကသူရလာတဲ့စပါးရဲ့တဝက်ကိုလေပန်းရှင်ထံသွားပို့ရခါမှာကျွန်တော်လာလူပါတယ်လို့အဲ့လိုပြောရင် အမှန်လားလို့စဉ်းစားစာဆောင်ရှိပါတယ်။ဘာလို့လဲဆိုတော့အမြအားဖြင့်မြန်မာနိုင်ငံမှာလေပန်းရှင်နဲ့အမှားထွန်တော်လူတွေဟာရလာတဲ့စပါးရဲ့တဝက်ရှင်ပြေပြီးတော့ထင်းဝက်ဟာလေပန်းရှင်ကယူရပါတယ်။ထင်းဝက်ဟာလေမှားထွန်သူကသူ့အပိုင်းသူ့ယူပါတယ်လို့။ဥမာလေးစေက ကနေစပါးတင်းတစ်ထောင်ထွက်လာဖွက်အတွက်ဘာဒီလိုအပ်တယ်လဲဘာဒီရင်းမြှုပ်နှံပြီးတော့မှာလေစေဧကကနေစပါးတင်းတစ်ထောင်ထွက်လာနိုင်တယ်လို့ရှင်းစားမယ်ဆိုရင်ပထမဆုံးမြင်ကြည့်လိုပါမြေချင်းဖန်ရှင်ရဲ့ရှင်ဟာထာဝရဘုရားရှင်ဖြစ်ပါတယ် เบลีปันชินมาเมจิกูมาพันชินနိုင်တာတော့ကျွန်တော်တို့အားလုံးဝန်ခံမှာဖြစ်ပါတယ်။လေကိုပန်ရှင်တော်ရှင်ဟာထာဝရဘုရားဖြစ်ပါတယ်။လေတော့မေจิกูပန်ရှင်တဲ့ရှင်ဟာထာဝရဘုရားဖြစ်ပါတယ်။လေပန်ရှင်ကတော့မေจิกูမေရိုင်းနာနေပေါ်ထုတ်ပြီးတော့မှာလေလောရတာဖြစ်ပါတယ်။အဲ့လိုမေရိုင်းနာနေလေအဖြစ် พอโทษได้อาการมาတော့มาดาတို့เทတို့นัวတို့เทတို့ดาดิก็ต้องมาเลยดาကိုตางะนี่ပြောလို့ရပါတယ်ตางကိုພັນຊິນတော့ຊິຫາທາວະພະຍາເປັນဖြစ်ပါတယ်เทလဲຕົງຍາပါတယ်เทကိုຕາງະນີ້ເລົ່າວ່າပါတယ်ຕາງကိုພັນຊິນແດຊິຫາທາວະພະຍາဖြစ်ပါ นัวกูต้องไปรอมาเลยทรวงมาเลยบลาบ่ได้บลากองกองเลยทรวงผู้อะด้วยเลยเลยทรวงเนี่ยเลยอาหาทรวงได้ปู่กูอ่ะไอ้มะตาเว้ยบลาก้องเนี่ยมีมาเหยาะอยู่ท้าไปรอเลยทรวงคันยะเหมือนชื่อเลยมีมาอ่ะเลยทรวงมาบ่บ่กูไม่อยากให้ทั่วไปมาဖြစ်ပါเลยเอ้อล่ะด้วยจ้ะเลยงาทรวงเนี่ยหลุดได้ล่ะ นัวเนี่ยเลยทรวงมาเลยนัวกูเลยปันชินก็ผันชินไม่ได้หรอกเลยงาถึงตัวเลยผันชินไม่ได้หรอกนัวก็ผันชินได้ชินอ่ะ
ထ
ထာဝရဘုရားအဖြစ်
ยาสิดาဖြစ်တယ်ဆိုတာကျွန်တော်ကျမတို့ဟာကုသတပည့်နဲ့တပည့်သားမြေရောက်ဖြစ်တယ်ဆိုတာအားလုံးဝန်ခံတယ်ဟာဝရဘုရားတပါးကြည့်တော်သားတော်ခရစ်တော်ဘုရားယွေးနှုတ်ကြင်ချင်းကြောင့်သားဖြင့်ကျွန်တော်ကျမတို့ဒီလောကမှာထာဝရတရားကြည့်တော့ကောင်းကင်ဆွေပြီးတော့ရောက်ရမယ်ဆိုတာဝန်ခံတဲ့သားသမီးတွေပဲဖြစ်ပါတယ်ဒါတွေ့ကြကျွန်တော်စဉ်းစားတယ် ဘလောက်ပါဝင်မှုများရဲ့သားနဲ့ဆာမအပိုင်းလို့ပြောတယ်မင်းတော်ဘုရားထာဝရဘုရားကျွန်တော်ကျမတို့သူ့ချစ်သားသူ့ချစ်သမီးတွေဘလောက်ထိတနာညာတာပြတော့ကျွန်တော်တို့ကိုထောက်ထားတယ်လို့ရှင်းစားတယ်တော်တော်ကိုထာဝရဘုရားရှင်မြတ်တော်လည်းခံစားရင်သူရဲ့ပြောတယ်မင်းတော်ဘုရားအရာကိုရှင်းစားတယ်တော်တော်လည်းပဲဘုရားရှင်ကိုကျွန်တော်အားနာပါတယ် တို့တော့ထာဝရဘုရားရှင်ဟာဆေဖို့မှာတဖို့တာနဲ့ငါဘာနာငါဥစ္စာငါအိမ်တော်ကိုအယောက်ယူလာယူဆောင်လာကြပါလို့ပြောတဲ့အခါမှာကျွန်တော်ကျမတို့စီကနေသူ့ဘာသာသူ့ဥစ္စာကိုတောင်းဆိုတဲ့အခါမှာကျွန်တော်ကျမတို့ကိုကောင်းချီးမင်္ဂလာပေးခြင်းလွန်မှုဖြစ်တယ်ဆိုတာကျွန်တော်တို့ဒီကျမ်းပါကိုရှင်းလက် ရရတဲ့အခါမှာတွေ့ရပါတယ်။ဥမာတစ်ခုပြောပါဦးမယ်။ဒီအတင်းတော်မှာဒီအတင်းတော်ကအတင်းသူအတင်းသားတူဟာတလမှာတစ်ခါပဲတလမှာတစ်ခါကလေးပဲမာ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 ဓမြတိုက်တယ်ဆိုရင်ဒါကိုတင်းဥစွာနဲ့ဒီကုမောင်နာမယအတင်းတော်လူကြီးအတင်းသူအတင်းသားများတည်သွားတယ်ဆိုရင်ဒီအတင်းတော်အတွက်မင်္ဂလာပါအမင်္ဂလာပါရှင်းစားစားကြောင်းစီပါလေ ဘောရောမင်္ဂလာတော့တပ္ပာမှာတစ်ခါလာယူပါတယ်။ကျန်တဲ့အချိန်မှာတော့သူကြိုက်တဲ့နေရာမှာကြွားပြတော့တလမှာတစ်ခါပဲမာမန်ဓမြတိုက်တယ်ရှိခဲ့တော့တလမှာတစ်ခါပဲဓမြတိုက်တယ်အတွက်ကြောင့်သူဓမြမဟုတ်ပါဘူးလို့ဘယ်သူမှပြောလို့မရ။တနေ့မှာတစ်ခါတိုက်လည်းဓမြပဲ။ချိန်နေ့မှာတစ်ခါတိုက်လည်းဓမြပဲ။တလမှာတစ်ခါတိုက်တာတော်တော်ပဲသူကဓမြလုံးလမ်းမှာပုံမှန်လုပ်နေတယ်ပုံမှန်ဖြစ်ပါတယ်။
ထာဝရဘုရားယမင်ကိုတော်တော်ကြွဆိုင်ရမယ်ခြင်းပါရောက်လာပြီဖြစ်ပါလေလို့ဒါတို့ကြောင့်ရှေဖို့တဖို့ကိုထာဝရဘုရား
Shima seka yare iga uti chiha bale shenro. Se put bu seka chiha thawra pya bodo chen siya se yan. De yao ya jya khanji se le akhangi na sen jya ni na se si malaki akhanji to akhangi na se ga ni sen ya chen pi bale. Thawra pya se nga jano jamaro du du gu di lo ga ma phan sen ya chi ma. Thawra pya ye bodo na ma ra gu jano jamaro di lo ga ma te shen de yue. Pya ye bodo gu chen siya se gu dwe. ยาราชนะธรรมะเลยท่านสิ้นชาติผิดไปแล้วตัวเองก็เราก็ชื่อมั่นชื่อหาพระยายบ่งดอกถึงเสียชื่อตะคันตะกาดำมาป่าว่าเลยเสพพุทธโพมาหาเสกยาชื่อหาทาวราพระยายบ่งดอกถึงเสียชื่อไปแล้วพระยายชื่อหาอินยามาสุชาติผิดไปแล้วทาวราพระยายเอ้อสาธุโดเสพพุทธโพกูเสกยาชื่อเยเสด็จกูเลยเสเล ညမှာဖြစ်ပါတယ်သာဝရဘုရားရဲ့လက်တော်သာဝရဘုရားရဲ့ဆေတော်ထာဝရဘုရားဒီမန္တနာဘုရားဘုတော်ထင်ရှားဖို့ဆေဖို့တဖို့ကိုစက္ကယမှာဖြစ်ပါတယ်တရားဟောရခြင်းအခန်းကြီး30ခန်းကြီး17ခန်းကြီး23ခန်းကြီး24ခန်းကြီး25ခန်းကြီး26ဆေဖို့တဖို့ကိုကိုနေထင်ရာကုတိုင်းပြီးနေရာဒေသရရွာအေးချမ်းသာရပြီတော့ ထာဝရဘုရားဒီမန္တောမှာစက္ကယမှာဖြစ်ပါတယ်ကုသဘောကြတော့ဒီဥစ္စာကုသဘောကြတဲ့အေဝံကေလိစ္စာကုသဘောကြတဲ့သာသနာပြုစာကိုတိုက်ရိုက်ဆေဖို့တဖို့ကိုဘယ်အတင်းတူအတင်းသားပါမှာတိုက်ရိုက်ရှိကလို့မရဘူးဘယ်လိုလို့မရဘူးထာဝရဘုရားရဲ့ဥစ္စာတော့ဖြစ်ပါတယ်တမန်ကျမ်းစာတော်မြတ်မှာစက္ကချင်းတွေမျိုးရှိတယ်ဆေဖို့တဖို့ကစက္ကချင်းတွေမျိုးဖြစ်တယ်အဝုကြီးတော့အတိဟာစက္ကချင်း ดุติยามีโอสาဖြစ်တယ်เปกาชิคุณမျိုးရှိပါတယ်เสกาชิณမျိုးဟာกูตบอเนี่ยเบเนยามาเปรู้รู้ไม่อยากเสโพตะโพเนี่ยอุจิตอติหาทาวราพยาเยปิมันโดมาเวเสกะพุโกเจนสากะกะบาอุเสียงมาเนี่ยเดเจอาทีเจนโหลานุทาราဖြစ်ပါတယ်ဒါတွေ့ကြောင့်เสโพตะโพကိုกูปาวนเดวาสินตานิสิมาရှိတယ်การณี အတင်းတော်မှာမဆက်ကပ်ရဘူးလို့ဆိုရင်အဲ့ဒါတခြားသဘောကျပါတယ်ဆိုတော့ပင်ပါပါတင်းတော်မှာနှစ်ချက်အတင်းတော်ပဲဖြစ်ဖြစ်ဒီမှာပါဝင်ပြီတော့မင်းပါပါဝင်ရဲ့သားနဲ့တခြားအတင်းတော်မှာပါဝင်ပြီတော့ဆက်ကပ်ဘူးဆေဖို့တခုဟာကိုပါဝင်တဲ့အတင်းတော်မှာပဲကိုပါဝင်တဲ့အတင်းတော်နဲ့ဘုရားကျောင်းပါတာမှာပဲဆေဖို့တခုဟာဘယ်လိုဖြစ်ပါလဲ Tithe is not giving, it is a tithe. ဖျားရပါလားဖြစ်တယ်ဖျားပိုင်ဖျားဥစ္စာဖြစ်တယ်ပြောကြဟုတ်တဘောနဲ့ဟုတ်တဘောကြတဲ့ဇာတူဥစ္စာတပါပါကိုပေးလို့မြောင်ဘူးဒီမှာတချို့တဝက်ပေးလို့အစင်ဖို့တခုကိုဆက်ကမယ်ကိုယ်မာတာချက်ဖြစ်တဲ့မြန်မာနိုင်ငံမှာရှိတဲ့ ရသာရွှေတော့ရသန်ချက်အဲ့ဒီဘူပါဝန်ခဲ့တဲ့မာဒါဆတ်မှာတချို့တဝက်ကိုပို့လို့ရပါတယ်အဲ့ဒီနည်းအားမှာပဲခြေဖို့တဖို့ကိုဆက်ကလို့ရမှာဖြစ်ပါတယ်ဘာလို့လဲဆိုရင်အကြောင်းအကြောင်းပြချက်ရှိဘူပါဝန်တဲ့အတင်းတော်မှာပဲဘာလို့ဆက်ကရမလဲကိုယ့်မာဒါဆတ်မှာပဲဘာလို့ဆက်ကရမလဲဆိုရင်ကိုယ့်ရဲ့မာဒါဆတ်က ကိုမမွေးလာခင်မွေးဖို့ဝေလာဝဲဝဲတဲ့ဒီမှာရှိတဲ့ကိုကြီးမိကူမောင်နှမတွေရဲ့ဖားခင်အဲ့ဒီဖားခင်ကအမြုပ်တမိကိုတဲတဘောချရတယ်သူနဲ့ရနိုင်သူပြေဥစ္စာကြီးအရှုတောင်းပေးတဲ့တင်းတော်ဖြစ်တယ်အချင်းချင်းကြိုက်ကြပြီးဆိုတော့အဲ့ဒါမိရှင်ရဲ့မိဘနှစ်ပါးကိုလက်ထပ်ပေးတဲ့နေရာဖြစ်တယ်ခမည်းဘုပရိသတ်နဲ့ဒီပြီးတော့မွေးလာဘုရားတဲ့ ဒီဟောဆောင်ကားဘူးအတင်းတော်တင်းတော်အားလုံးကဆူတောင်းပေးနေတဲ့နေရာဖြစ်တယ်။တကယ်တည်းတော့ဘုဖြစ်လို့ရ။ဂျေဇုစ်ဘုရားနဲ့မဆက်နိုင်ဘူး။မလုံလောက်ဘူးကျွန်တော်တို့ဒေလူတရားရနေတော့မှာနေတော့ပါဘူး။ကျွန်တော်တို့မွေးလာတဲ့အခါမှာလည်းဒီဟောဆောင်ကားဘူးအတင်းတော်တင်းတော်အားလုံးကဆူတောင်းပေးနေအတင်းတော်ဖြစ်တယ်။ဒီကရှိတော်မူကုန်တော်များမြန်မာပြည်ကွေးကြီးခရီးအတင်းတော်ကိုလည်းနည်းနည်းတစ်စီးတစ်ဆ
ยูนล่าเจนวารีลากันนี่ยูนล่าที่ปูชามาดาเนี่ยปูชาแล้วปูชาได้ปูชาได้พระยาศิกุรหลัวตะพีๆดูลาได้ดูลาได้อลุมวยดูลาได้ดูลาได้เอ๊ะนี่มาจนเราได้เสพพุทธพุทธอย่าท่าดาต้องเสงาเต็งต้องเสงาเต็งอย่าท่าได้ยูนล่าเยอะเนี่ยพอจะรอง้าเสงงาเต็งยาตัวเจนได้เปกันชื่อคุณเนี่ยเจนได้เนี่ยอุทิศต่อที่ได้เจนได้ฮาวราพระยาศิกุรหลัวจ้า
Eden Yami, Eden Nima, Eden Nene, Nala, Nima, Yamanang, the Kulum, Binchi, and Binchoma found it in Roma. Say put the Puma. Yashila, they say put the Puma into a Dindalu, Uzi, Dunya, Miss Halai. She stood in first position. Say put the Puma, Patama, Sue, Chasa, Roman, Dodo, Patama, Yashiki. We put mana up in the Nyada, they went into a Dindalu, Uzi, Dunya, Secretary, say put the Puma. They in my deep dark the match of 1.6 leg, if you know. Era Rita, Jano Lopo Songa Muro Song, Dia Saro Chibu Legiono. Say put the poor Magala, who did not in a big and simple in Yugo, a deal of my dead Lusso, Payako Vegeno Anna Valley, Lugura, Jano Amana, Valule, Payaya Lugura, Dagino, Hoya Michiro. ตรุกองค์ชิมิงลายามเลยกองค์ชิมิงลาสุราลูลต้ายเฉยทาวราพยากรณ์มีองค์ชิมิงเลขันธ์ได้ดอกตุรังนะยาชินาชิบาเรดาสวยบากองค์ชิมิงลาโยยามเลยสุราโกจนอเสลกรอวิญญาณชิมาเรเสพุทธโกโกมามันเสกดอกตุรังทาวราพยาชารมุดอกกรีกองค์ชิมิงลายามุกานามะติทาวราพยาอิโด นายสาสาชื่อเสียงชื่อมากองเกียรติปริญปาวอาลุบพรมิรากองชิมิงลาโกชิโกนามิอินสอดยาคามาเมรันตะกะปาวเจปริญปาวลามยาตะกะปาวกะอะยะเลนเนนามาพอกุรองคิดเดปริญปาวสุราอะยะเลนเนนามาพอก ดาวดูจอดีโอซาสุลุยิงอ่ะรอเสพพ่อตะพ่อมามันสักกะเรสวยนายอีโดมาซาซามะเปียหยาวเด้ดาดาวดูจออะยะสิเมนาสุราปริปาวสุราอะยะสิเมนาวิสุลุบาเรเสพพ่อตะพ่อมามันสักกะเนตอปุพพะเบกะบาเบยะยะอะตีนโดตีตีกะเลมาเบฮู้รอซอซออะตีนโดมะสีรีเนียมาเบตาตะนาลุงนั้นลุง လုံးဝမငတ်ပါဘူးတရားပြတော်ချာကျွန်တော်ထောင်ဘူးကကိုယ်စစ်လေးကိုယ်စစ်ငတ်မှာပခုခုမှာအတင်းတော်တည်ထောင်ပါတယ်ပခုခုဆိုရင်တော့အလုံးသိပါတယ်နောက်ချက်ချင်းလဲဒီမှာအတင်းတော်တည်ထောင်မှုကျွန်တော်ဆပါတယ်ကျွန်တော်ထောက်ပန်းစိတ်က၄ထောင်နဲ့နေရကျွန်တော်အမျိုးသမီးနဲ့ကလေး၅ယောက်၅ယောက်ကိုမာနေတယ်ကျွန်တော်အမျိုးသမီးနဲ့ပါဆိုရင်အလုံး၆ယောက်တို့က၄ထောင်နဲ့နေရဘူး จะนอนไปยามาลาสานี่อ่ะปกุกุมารีอ่ะท่านแม่เอ้อเราด้วยจองจนชุดองค์ตางาถองอ๋อมีกุมารมาแล้วจนว่าปกุกุยောက်ดาเนี่ยป่าชุดองค์ตะเลยสิเจอรอเสียงพาถาว่าพะยาจนเนี่ยอปัดใต้อปัดใต้ตะนี้ตะเนใต้เสพุทธพุกุเสกขึ้นมาเลยมันเป็ดมันละเสพุทธพุกุเสกกันน่ะโก ภูมิมาสาวมาครับเดี๋ยวท่านจะมาชูดองเป็นเราปานั่นแหละชูดองเช่นเราก็ชอบดองไม่ไปบาลุไม่ชูดองเอ้าเราชูดองล่ะพญาก็เลยตะเก้เว้ยพญาวัดตาเลยทีนี้อ้าอ้อมวยตะกาเลยไอ้นี่มาติ้นตัวติ้นตากะเนเน่กระเลยไปชื่อเนเน่กระเลยชื่อดาวมาดะลอกลูกอ่ะมีอาภิดะลอกลาสาวมาเนี่ยเราไม่ชื่อเลยด้วยจ้า อดีตตอนแล้วคุมาไปถึงทางนี้สรแล้วจนกูมีมาชอบอยู่ตรงแค่ดาวด้วยจองตะนี้ล่ะเนี่ยล่ะเนี่ยตะนี้กนวนเนี่ยที่จะต้องหอตัวนี้ตัวสบีเนี่ยพญาฤาษีพ่อฤาษีวนเล่าฤาษีตอนที่ทางกาซะสรแล้วเนี่ยคํามาอคาป้องเมียสว่าตะนี้ล่ะเนี่ยล่ะนี่ตะนี้กนวนเนี่ยเจ้าสาวก็ไปแล้วพญาจองตัวฤาษีบ้ามาไม่ได้ดาสวยมาเสียพูดกูเสกกันเสกกันสังชิ เอ้อน่ะเนี่ยจนอธิษฐานสรว่าผู้ปิปอมาฉันยะอคาเมียสอพระยาศิกุมีบิอลุมลากอดได้บิจนอเทศน์สิกุพระยาหาบ่ต้องมาลุ้มมันแล้วเจ้าอลุมลากอดหลัวจนอสิลากอดออกมั้ยสิเนาะอ้อเทศน์กันนี่ไอ้เตดีบาดีเบยก็นี่ปอกลาตะเลยสรว่าจนเตชิมีลาพี่รอสาเอกกันนี่สา
any good people would tell a girl, a rule out of bed. The car on the people. That's when you know, being on the internet, Nisha, don't see it. Your miniature, poetry, or go to not Nisha in Mabe, Bad, and to know Jim Yahoo. The Roga lay, but just with a Malama, Pity, and Rita, Nijama, Pin, and Rita, but Jim is with you. To know in Mabe, in Mabe, yeah. ကျွန်တော်လေးတရုတ်ကိုမတောင်းဘူးအင်္ဂါပေးဘူးကျွန်တော်ရှူတောင်းတယ်ဘုရောဖျားကျွန်တော်အင်္ဂါချင်တယ်ဘိုက်ဆံတော့မရှိဘူးဘုရောရှင်ပြေပါတယ်တဲ့ဆူတောင်းတယ်တဲမိမိလိုက်ရှာတော့အင်း၁၄တဆယ်နဲ့၄ရက်ချောင်းလာတွေ့ချရမယ်ချောင်းလာတွေ့ငါကမပေးတနည်းတွေ့ချရမယ်ဒါမှမပေးမှလို့ကျွန်တော်ချောင်းလာဆံမရှိဘူးအင်္ဂါခါချောင်းလာဆံမရှိဘူး အတဲ့ရှင်အတဲ့မွေးလို့တော့အတဲ့တာအတွက်ဆောက်ဆောက်တောက်ဆာနဲ့အချိန်ဖို့တကူစက်ကဖို့ရရတယ်အဲ့ဒါနဲ့ကျွန်တော်ရှင်းပြတော့လာမှာဘုဘုမျိုးလာမှာပေါ့ပါတွားနေအဲ့ဒါနဲ့ဖူးကြီးတကူနဲ့တွဲတယ်တွဲရကံအဲ့ဒီဖူးကြီးပါပြောတယ်စာပေတွားမလဲတဲ့ကျွန်တော်ဘူးကြီးကြီးကျွန်တော်ဘူးစာလို့ခေါ်ရဖို့တော်တော်ခက်တော့ဘုဘုဘောကွာနဲ့ สารุขอเลยดิพูจินตนอีงาบ่ไล่ชาเนี่ยดาไม่อยากนั่นกูอีงาจะได้เสลยตั้วมีจนเราได้ขึ้นไปรู้เลยตูนอนไล่มาไล่တော့ฉันเนี่ยวันเนี่ยขอเยอะดิเอ๊ะเนี่ยเราไม่ดูอีฮะมามาจอกคนกระทะปะคู่คู่ซ้อมก็เสยยงไปขึ้นจิขึ้นเลยล่ะตูอ่ะถ่าวระพระก็ไม่ยอมชิไม่ได้ขันดิเอ้อล่ะนี่ตูนี้มาวุ สาวนวลหนูใจบาเนี่ยจนตะเกตอกฉินเนี่ยนวลหนูใจกันน่ะนวลหนูใจเนี่ยมุ่งใจมุ่งช่วยเลยจนเราชุดดองด้วยเราต้องสอนเลยพี่รอหนูเนี่ยเดียวพอเลยไอ้เนี่ยข้างอ่ะต้องช่วยอยู่หลายดิสาวดิสาวเราขอตัวไอ้ที่เช่นกระเป๋าพ่นไปกระเป๋าพ่นไปกระเป๋าพ่นไปไอ้มาในข้างอีงาก็จะเปียกมันนะพี่อ๋อปะคู่กูอาถาก็ดีนามาสิเด เองเนี่ยได้ฉันไม่วนจุสิเปียฉันน่ะหนูก็งาล่ะเป็นตู้ก็บ่มาหรอกเนี่ยอาลูกนี้กูมองน้องมาเนี่ยเสพพ่อตะพ่อถ่าวราพระยาสิมามันมันเสกกะยะขะเนี่ยเนี่ยจนเนพ่อถ่ายพ่อเนี่ยสาบุตอกกูก็งาตาวันอยู่เลยแล้วกูต้องตะไหนดอกพระยามิ่งรอมุนเนี่ยดอกผิดไปอาเมนเสพพ่อตะพ่อกูงาอีหลอมมาเสกกะจะอี ง่ายดอมมาซ่าซ่าไม่เปียหยาบุโลพยาไม่รอมุกราติก็ขันติโตโลติก็กันจิ6เสกโกนเสดุจิทาวระพยาอีนโดหาจนเราก็ขนาผิดเลยธรรมฮอนึกก็ทาวระพยาอีนโดสิราพยาสิกูยานิยาไปมันเนาะทาวนาเปรณียาดิกูเปรอผิดไปได้เปรณีเนี่ยสิไปได้ด้วยจังทาวระพยาเยอุษาติอุโดเสพพระตะพุกูมามันเสกเนตอปุกูตะกูหา เบิกบายาวๆเบเนียยาวๆเบมาเบอภุรสังสารนี่พญาเยนี้มันเนาะติหลุดอดีกูขันธามาซ้าๆตอกซะบ่ต้องมันเปียหยาบุโลมะเลมะงานไหนดอเอชสารเสียเปียเมรอมูลาผิดไปเอ้อล่ะแน่บาลุเอริตะเท้ล่ะตุตานี่เนาะสิตลอดบลากอกน่ะมอตองใส่ก็สิก็ซิซ้าฉิยอกไปซุโดๆๆๆๆลาบิ ตะเทศซอดตะญะละปูไปจนเอาจนเอาเปียวเปียซ้าบ่มานายบ่ตาอเมียเนี่ยดาสุตาตนะลงงานลงเนี่ยเลยสรอกอเมตตะมีดิจ้องเนี่ยเลยคล้ายมาดิคล้ายดิขอไปแล้วจนเอามาช่องหยอกท่าช่องหยอกอเมนี่คล้ายเดียวพอถ่มมาให้ค้านเนี่ยจนเนี่ยยอกจาเลยดิเอาถ่มไปตะนี้จ้ะเราบ่ผิดเปียมั้ย ရရှင်ရဲ့အအောင်ပေါ်ရအလုတ်တစ်ခုလုံးပေါ်အတွက်ဘာတစ်ခုဖြစ်သွားတယ်လဲရှင်ကျွန်တော်ရရှင်ကြီးကအကျိုးလိုက်နေတာရှင်မနေ့စင်သာရရနဲ့ညစင်သာတလိုက်ညစင်သာနဲ့မနေ့စင်သာတလိုက်ဒါဒီနှစ်လိုက်ကိုတစ်ထဲကပြူထားတဲ့အတွက်ကြောင့်နှစ်ဆင်းလိုက်နိုင်ရပါဖြစ်တုတ်တော့တနေ့ကျတော့ ကတောင်းတေးချက်ညာမိလိုက်တဲ့လိုက်ကိုစာတော်ချဲ့တာတွေ့ပါကျွန်တော်ရှင်နိုင်ရနဲ့မ
เนี่ยเสนายานี่เนี่ยเสนายานี่ด้วยเลยด่าด้วยจ้ะเนี่ยเสนายานี่เนี่ยเสนายานี่ชุบขึ้นไปเลยมีคลุอานุติงได้ด่าเสนียเสนายานี่เนี่ยเสนายานี่มาลายาเราบ่รู้เลยไล่ชุบอานุติงตัวนี้ฉะนั้นอีมาเนี่ยเราอานุจองได้ขึ้นเลยฉายบ่อยาพี่อารมณ์เนี่ยเป็นเสร็จสุดตรงนี้ก็ขึ้นตัวเสร็จสุดตรงนี้ดาเนี่ย ฉันเอาเรื่องนี้เลยมาลาพี่เราเนี่ยเลยมาลาพี่เราเนี่ยเสนาชูเราเนี่ยเสนาชูมีแรงมีเพียวเนี่ยมาเนี่ยเสนาชูเรื่องอะไรเนี่ยมันเนี่ยเสนาเรื่องอะไรเราเรื่องอะไรเนี่ยเราเรื่องอะไรเนี่ยเราเนี่ยเราส่วนเราสบายใจกันแล้วมีสารอมีคู่ด้วยเรื่องเนี่ยอ้าจันทร์มีเรื่องมาด้วยจะกูสารอไม่เพียวแค่เรื่องสารอไม่ใช่กินเราไม่บ้าสาร อ่ะเต้เสียงยิ่งใจในบ้านเต้ดูเช่นเดียวกันพี่เรียกได้ไหมตัวตัวมีอะไรเชื่อในเชื่อมาจะน้องจะไหนรู้จะน้องไปจะน้องจะไหนจะน้องจะไหนรู้แต่เราเลี้ยพี่รู้ไม่ยอมพี่เลยแต่เราจะไหนเราพี่เราเพราะพยายามจะไหนเราพี่รู้ไม่ยอมเอเมนเสียงพูดจะพูดกับมันเสียกับมันง่ายเลยง่ายก้องชิมง่ายเป็น ดาด้วยจังเสพุทธผู้เสกผู้จนาดีนอมาตัวดีนะพยาบาลจิมินดาวจนาดีตัวดีนดาดีจนาไม่เป็นไหนผู้พยาบาลเป็นเสฉลุนผู้พยาบาลเป็นเราผู้ด้วยเฉลุนผู้จนาพอระกันเนี่ยเลยวันนี้เราพิบาร์เลยดูดีอาเสกเราพาเลยดาด้วยจังยิ่งโลกามาตรองสารีสิเลยฮัลโหลมาดูเลยเสพุทธผู้มาเสกกันตรองสารีเลยตอนนี้อาจารย์ไม่ต้องพูดเลย เสพโพดพุ่มเสกกันหรือว่าตัวเราสับเชื่อมาเลยมามาเสกกันแต่เนี่ยตัวเราสับเชื่อมาเลยมาถ้านับหนึ่งเสพโพดพุ่มเสกกันตัวจวดด้วยมุ่งกางเกงบริบบริบบุกกางเกงมิงลาบกางเสียงยุ่งล้อมเองมาตัวล้อมเองกูสงสารมาทาวรับยาโก้เสพโพดพุ่มมามาเสกกันเชียร์เพื่อนเอง เสพโพดพุ่มมามาเสกกระดอดอยู่กูกองจีนลาตัวน้องตลาดมาตัวน้องมูลาสุราเสพโพดพุ่มเสกกระชากที่ไหนพยายามกูสงสารอยู่อะไรเจ้าหน้าที่เนี่ยสงสารจีขันยาเสกตัวชนิดที่ตัวไหนยาเสกจะน้องกันเนี่ยนิยมตัวเช่นเนี่ยนี่มันจะเอาเราบ้างสองอย่างที่จีมาเจ้าเชิดเราเจ้าเรามันดูแลเด็กเด็กน่ารักจังเลยเฮ้ยนะเนี่ยทาวรับกูรับพยา กูรอพยาด่าเดชินรอพยาพิเรศุยกันเนี่ยนิยมตัวไหมนี่มันจะเอาโลกะนี่อ่ะกูรอพยาเดชินรอพยาพิเคตอนี่มันจะเอาโลกะกูรอพยาเดชินรอพยาไม่ได้กูโลกะนี่อ่ะดีนี่เนี่ยงาเป็นงาพยากูดีนี่เนี่ยงาสงสารเนี่ยไม่มาสิกิงาสิบิลูกเยอะเลยเปล่าดีนี่เนี่ยงาดูสงสารเนี่ยงา เสพโพดพุ่มมามันเสกกระดอดกูกองจิมิงลาเบิดลามาเบวลาสระเสพโพดพุ่มมามันเสกกระเชียงไปเลยสงสารมาดาสุนกองกีกองจิมิงลาเป็นสิ่งที่เราเนี่ยนั่นมาดูใครสักกระดอดกองกุฏิโดพลุงอาสมามันจะโนมาตมีเลยเอาสิเลยตาเดียวสิเลยสามัญญาพูดดูว่าตาเดียวไม่สิเลยเด็กโตเต ทำเลยตมีเลยเอาสิได้ยินจะมามาเนาะเราจะต้องมาอยากเชื่อเราจะอยากได้บุตรยาวมายินจะมามาเป็นนิบาติยาเราดีมาเชื่อแต่มีเดียตัวเลยยินจะมามาเป็นนิบาติได้เลยจะเรียกเขาเดียวยินได้แต่มีมีเสียมาก็สันต้องมีเสียกูยินด้วยเลยโอ้ซาพี่อาบุญเสียสบายมาเอาบุปฏิบัติสมัยมาเอาบุ อาการสุนัขมีเสียละเว้ยด้วยด้าตมีเว้ยด้วยด้าตมีเดี๋ยวเราแค่จีนเสียดีอาสุมามีบ้านมันจีราเลจีเลยด้าตมีอ่ะมีบ้านมาพาราเลพาร์เนี่ยตรงนี้ตัวสุมาจียามละเดี๋ยวจะน่าจะมีบ้านที่จะคนเดียวเดี๋ยวสิงาคนเดียวเลยอะไรจะน่าจะมีตรงนั้นไม่เอาเดี๋ยวดูบ้านสุมาอาเปียะ มาเลยมาเลยดูเบี้ยวเราเนี่ยเบี้ยวจะบ้าบ้าสิกาตัวเราเนี่ยอาเพียอะไรบ้าเมียเราเบี้ยวเลยเพี้ยวเนี่ยเราอาลูเบี้ยวเลยเพี้ยวเนี่ยเราอาลูเบี้ยวเราเราบ้าเลยชั่วโมงหนึ่งมันรู้
Say put the
Tuhan
Me by the Bible, follow me, I'll tell you.